臣等遵皇帝陛下复奏无疆。 众爱卿平身。 万岁，万岁，万万岁！ 李丞相。 臣李适在。 为朕诵读大诰神仙的颂文。 遵旨。黄帝分为得平之后，公馆落后，赤壁四海，上天成仙，保王长生，福寿无疆，帝业绵长。 万岁！万岁！万万岁！ 哈哈哈哈！三尺剑，定三纲。八官破中乾坤，也为长子孙天地之间一个人。陛下，方之巨擘，献上令旨一纸。 好一纸令旨仙药，朕吃了它便可长生不老。哈哈哈哈！ 陛下，此令旨只能延年益寿，并非长生之药。 那巨擘为何不献上长生不老之药？ 陛下，使得的，使得的，只要求得仙药，保证长生，正当现在恩后的礼物送上。 陛下圣明，心计缜密，望陛下保存圣明。 御史大夫出宫。 来。 命你备办礼物，命启福速速下海。 领旨。中书府令曹刚。 臣在。 今日观海举荐，又得灵芝仙药，真是天降吉祥，瑞集天才，理该歌舞升平。 遵旨。陛下有旨，歌舞庆典呐。启奏陛下，张公子拜师为道。 哦。 张公子大败吴兵，凯旋而归，阵亡即日山而来。 啊，吴孙儿拔身而归，真是天助大清也。 张公子到。 跪下。陛下， 太子乃上承天意，下得民心，望陛下明鉴。 这个， 父王，大哥班师回京，比你母王还要威风呢。 武安，此话怎讲？ 父王。 18殿休得胡言。 陛下，臣有一言，不知当讲不当讲。 讲。 陛下生在玉位之年，日理万机，精力不再。如今却有人要立太子，真是令人不解呀。只是陛下已经立其父去求那长生不老之药，只要陛下求得长生，这立太子之事嘛。 赵高，你命方士求访仙药，多次下海，为何一无所获？既不能求得仙药，他是哪来毒药？你敢担保吗？父王。 张公子所见正是貔貅。生老病死难逃离，自古皆传谁不晓。有人唱颂神圣，无人唱颂永不老。 公孙氏先生，此言差矣。陛下圣明功德高，三皇五帝真比较，岂不奉命求仙把吾王随至青山去不好。要梦因为人不到，亏命不见心难了。只怕是小人得计谋私利，要靠天要真要。 陛下，立太子乃天子大计， 有仙药尚无济之难。 陛下，陛下，众方士多次下海，四方奔波，仙药虽未求到，但都是为陛下福寿无疆，忠心可嘉呀！哈哈哈哈哈！却为何倒不引起朝廷的议论？难道有人不要陛下长生不老，难怪有人要立太子，恐怕早已机会梦到，伺候太子，望陛下三思。 陛下， 陛下，哼！害国害民，将会失去天下的人心呐。 人心？好一个人心！我来问你，这等好名之告，欲求苍生，这也是人心；这等不立太子，又为怎么？这也是人心。有人要立你为王，妄图取而代之，这难道也是人心吗？ 儿臣兄马看堂，对父王忠贞不二。 哼！陛下，岂不被人扣住了？ 啊！谁人如此大胆，扣住其风？ 是我。 是你。 父王，媳妇欺辱圣上，祸国殃民，方才一无可是，望父王赐之于他。 大胆！你竟敢欺君罔上，目无君王，该当何罪？ 儿臣以为不死为重，苍天可鉴呐。 陛下，开恩。 你书读得太多，读糊涂了。不必多言，证明你昨日动身，去三国督修长城，不得有误。陛下，蒙恬，你也老糊涂了，竟敢骗无数顶上寡人，念你三代忠良，不加罪责，命你押着无数督修长城，没有朕的诏令，不得违行。是。查告听政。 在。 命其妇速速下海。 遵旨。 众卿听旨。 是。 从前只有诽谤正，就现在盗占不杀。朕见你太子在，盗占不杀。目无君王，非议朝政，盗占不杀。回京 送驾。王宗辉，华府命，奸佞当呀。西风神我中间将我千条有谁人谁君子金钟长桥。张公子，张公子，夜深更尽了，你怎么还不歇息呀？ 各自纷扰，令人寝食的不安呐。 皇上也真是。 老娃子。 哦，陆华子兄弟，我明白了，心里难过，倒是应该看看明月的。众家姑娘就是一边看明月，一边流眼泪呐。 众家。 张公子。 有间，我有一句话，请你给我转告给众家姑娘。 公子请讲。张公子，我明白了，你的心意，我定向众家姑娘奏告。 拜托。张公子，你明日北上，陆王子不能随你同行，你要保重了。 宋江啊，宋江，有道是滴水之恩，涌泉相报。谁知皇上下旨啊，操戈杀之，害你深仇埋怨，使我有口难辩。我对你不起。 张公子， 宋江。姑娘，这是皇上的内院啊，你随时藏身，你父王得知，他会赐死于你。 有公子一回，我死也心甘。张公子，你明日离京，送家园的公子一道北上。 谈何容易哟。 张公子，众将生死在此一举，只有你才能救我。张公子，你带我去吧。 姑娘，父王生性多疑，反复无常，他救你不得，害你身呐。 上去宫中，早晚是死，不如今晚死在你的面前。 姑娘，不可轻生，死不得，万万死不得。说，方才听得你在弹琴，原来又无声色，你在做什么？ 陛下，张公子和我在说话，我太小，陛下没有看见我呀。 是啊，是啊，方才我有琴在身，我想自己的琴弹得不好，还是练练剑吧。 不错，剑是有用的。当初这就是小弟赏出清风，汨罗过儿尽山河。恐怕你的碗里不是针吧？来，把手伸出来。 是。 你看，你看，十指尖尖像个女子。 对个，对个，刚才说话的声音啊，也像个女子的。 怎么，手攥脂粉笔，脸上带泪痕，莫非你有隐私不成？ 大哥想偷爹的美人儿了。 大胆奴才，竟敢深更半夜，把玩在御园之中。 父王！ 哼！我问你为何不去访亲？ 这因为我明日离京行乐园。 我问你为何脸上带泪痕？ 这因为我思念陛下关照亲。 为何手攥脂粉笔，莫非你因为不轨有私情？讲。 父王。 有道理，有道理。如此说来，我儿乃是大忠大孝之人，快快平身。 谢父王。 平日对你总是多指责少夸奖，指望你早早成才。多年来，朕总忙于国事，顾不上父子之情，天伦之乐，今夜还你受陪伴，怎 罢？谢父王。 哼，好个武松，巧嘴不实，要是我做皇帝呀，定杀你的。 大胆奴才，敢夺起王位来了！来， 有。 抬出去！ 父王，18日口称冤枉，让他慢慢讲来。 讲。 报告老儿，平日你叫我撑骨倒挂，是阿爸爹死了，让我做皇帝，如今我要杀头，你却不帮我讲句好话，父王。 蠢材，能见你大哥一个也是，可以。 这是一句戏，岂能当真啊，陛下？ 父王，说者无心，讲者有意。18日乃是阴符月限，朝堂反叛之心已明，理当伏法。 陛下。 朝纲，朕与你教导无碍，你教得好，你逃得妙，竟敢叫他夺我王位，谁当何罪？ 这个当着。 来，有。陛下。明日午时问斩，抬出去。 是。陛下饶命啊！陛下饶命啊！玉洁，张公子可有消息？ 哎，一去半载，全无消息啊。姑娘，听说张公子的酒庄被人扣住了，就连修城兵丁的粮食以上，都被人扣住，迟迟不发呢。 何人如此大胆？ 总督府令赵高。 赵高？赵高不是被皇上斩首了吗？ 他这样的人怎么死得了？姑娘，陛下为了张生御给之赏，命徐福再次下海，救出张生不老之药。赵高他有归附原则。 赵高不死，后患无穷啊！ 哼，赵高他贼心不死，在万岁面前奏奏一本，万岁将之今夜要你， 要我怎样？ 你自尽呀！ 那你自尽。众家听着，万岁今夜驾临，命你速速梳妆，恭候侍寝。美人何必如此拘谨？在大庭广众之中，正是天子至高无上，你是孤女，卑贱名小，如今更升夜进，花好月圆，你我都是普通的人，一样的人呐。 陛下。 美人啊。莫非你与扶苏早已私通？你与我讲！ 事到如今，不如一吐心曲，我死也面。遵诏令，长春修城之时，即是无数众家完婚之际，怎要大破天下，举国同庆？姑娘，从今之后，你就是朕的亲媳妇，朕就是你的老公公。朕已叫太师福晋送你与和顺完婚。多谢我老儿。张公子，这是上房名公名册，请公子过目。 上房名公亦有所为，令人目不胜睹。孟将军，这都是大清的功臣啊，把他们好好埋葬在长城脚下，与常人同日。 张公子。公子所见甚是，去。对，真是的，你们谁敢靠近，与他同在？你，遭此。张公子，孟将军，他是什么人？他是朝廷请来王老爷的使臣陆娃子。 陆娃子，快莫打开他了呀！是。而你在西湖坚守，可恶！这个你， 小公子，将军饶命啊！ 滚下去！ 陆娃子，陆娃子，你醒醒，陆娃子，他怎么来？放开，放开我，让我去见张公子。张公子！千万去不得。操皋那老贼在京城散布谣言，说张公子带兵30万要蓄意谋反。你这一去，不正是中了操皋的奸计吗？孟将军，千万去不得。 陆娃子，陆娃子，孟将军，你我身为边关之上，没有皇上诏令，岂可随自进京？ 哼，皇上宠信操皋，祸国殃民，难道你心里就不着急吗？ 我无奈去问，岂有不急之理？可是小不忍则乱大谋啊！ 禀公子将军，三军将士粮草齐。禀公子将军，秀才民工衣服蔽体。 难道眼睁睁地让曹操把我们在这里冻死？我不是。 奸臣当朝，皇上一时之愚，听信谗言，待我修书一道，立见君王。平安，不要为国事操心。唉，无数在身旁时，怎总嫌他多事？他去了，怎好像失了一只手臂。 陛下想是太帝老了，朕已派人前去祷告山川，求神仙保佑陛下安康。 糟糕，既不可有消息，县衙可曾找到？ 陛下，微臣已差人去寻找祈福下落，两边皆有佳音。 启禀丞相，我等奉命寻找祈福下落，竟找到祈福随从走秀一名。 快快带上来。 是。 皇帝爷爷在上，我是祈福船上走秀。 既不可有找到，长生崖可曾求到？ 那祈福下海以后，便将3000童男童女配成夫妻，让他们在海岛上安居乐业。他自己当起东瀛皇帝来了。 什么？ 他自己当起东瀛皇帝来了。啊！皇帝爷爷饶命，皇帝爷爷饶命，我是舍不得家乡，才跳海逃回来的呀。 真不无辜，伤害生灵，没有你的事，去吧。哟，又上当了，我又上当了。路途遥远，谈何容易呀！喏，这里武松血书到，陛下过目。陛下目下。 小的在，父子目下。 哎，不是父子是何子？ 小的，小的。我叫父啊，父子二字，我不晓得。要哭，回去吧。 阿福姐，去呀。醒醒，陛下，醒醒啊！ 宗亲，陛下，想我50年来，从未想到过死。不，我不能去，我不能去，我还没走遍天下，我还有好多事要办。 陛下，陛下，何不见天，听任随便乱讲。 如今朕驾已临臣下，陛下，速赐羊毫绢帛上来，我要交代后事。 是。 羊毫啊，羊毫，朕容你写过多少道诏令，批过多少道奏章，想不到如今要为朕立朝了。功在外，武松手下精兵30万，骁骑传出，天下大乱。若不服从，立十八太子为王。御史出宫。 在。 命你带诏西道，御见严邦，速往长城，迎武松求定。 曹操，你， 你等下，你与我改诏，与我写，与我写，你与我写。姑娘，他们追到你了。 姐姐，看来我们是逃不了了，你快走吧。 姑娘，你快逃走，我来对付他们。 是的。 只说你自己姑娘脱下一个。 这有何用啊？ 我有办法，快脱下。